హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్. నేను మీ వాసంతి. ఇవాళ మన వీడియోలో ఒక చిన్న హోమ్ రెమెడీ అయితే చూపించబోతున్నానండి. సీజన్ అయితే చేంజ్ అవుతుంది కాబట్టి పిల్లలకి తరచూ దగ్గు జలుబు అయితే వస్తూ ఉంటుంది. అలాంటప్పుడు వాళ్ళు శ్వాస అనేది తీసుకోవడానికి చాలా ఇబ్బంది పడుతూ ఉంటారు. అలాంటప్పుడు మనము ఇంట్లోనే ఒక చిన్న రెమెడీ అనేది చేసాము అనుకోండి, వాళ్ళకైతే కాస్తంత రిలీఫ్ అయితే వస్తుంది. మా పాపకి ఎప్పుడైనా సరే నేను జలుబు వచ్చింది అనుకోండి, ఈ రెమెడీ అయితే పాటిస్తానండి. తనకైతే చాలా రిలాక్స్గా అయితే ఉంటుంది. మీకు కూడా ఎలా చేయాలి అనేది చూపించబోతున్నాను. ఒకసారి మీరు కూడా ఈ రెమెడీ అనేది చేసి చూడండి. పిల్లలకైతే కాస్త రిలీఫ్ అయితే కలుగుతుంది. దీన్ని అయితే వామదండ అంటారండి. ఎలా చేయాలో చూపిస్తాను. నార్మల్గా అయితే స్టవ్ అనేది వెలిగించుకొని ఒక చిన్న ప్యాన్ అనేది పెట్టుకోండి. ప్యాన్ అనేది కాస్త వేడి అయిన తర్వాత అందులోనికి వాము అనమాట నేను ఇక్కడ తీసుకుంది ఒక 1.5 స్పూన్ వరకు వాము అనేది తీసుకున్నానండి. ఈ వాముని అనేది చక్కగా అయితే మనము వేగించుకోవాల్సి ఉంటుంది. ఇది కొంచెం వేగగానే కొంచెం మంచి అరోమా అనేది వస్తూ ఉంటుందన్నమాట. ఆ అరోమాతోనే మనకి నార్మల్గా వాము అనేది మనం వాటర్ తాగినా కానీ పీల్చుకున్నా కానీ కొంచెం నోస్ బ్లాక్ ఏదైతే ఉంటుందో కొంచెం క్లియర్ అవుతుంది అనమాట. అందుకోసం అనేసి ఈ వాము దండ అనేది కడుతూ ఉంటారు పిల్లలకి. ఇది కొంచెం కలర్ అనేది ఇలా చేంజ్ అయిన తర్వాత స్టవ్ అనేది ఆఫ్ చేసి చల్లారనివ్వండి. ఇలా చిన్న రోలు అనేది తీసుకోండి. ఇలా చిన్న రోల్ అనేది తీసుకొని మనం వేగించుకున్న అది ఏదైతే వాము ఉందో కాస్త గోరువెచ్చగా ఉన్నప్పుడే ఇది ఏదైతే తీసుకున్నామో రోల్లోనికి అయితే యాడ్ చేసేసుకొని దీన్ని మనము కచ్చా పచ్చగా అయితే దంచుకోవాల్సి ఉంటుందండి. మొత్తం సన్నని పొడిలా కాకుండా ఒక 2-3 సార్లు దాన్ని కొంచెం గట్టిగా దాన్ని కొట్టాము అనుకోండి, సన్నని పొడిలా కాకుండా కొంచెం గరుకుగా ఉండే పొడిలా అయితే రెడీ అయిపోతుంది. ఇలా కాస్త గరుకుగా ఉండేటట్టు అయితే చూసుకొని దీన్ని అయితే పక్కన తీసి పెట్టుకోండి. ఇప్పుడు ఒక వైట్ క్లాత్ అనేది తీసుకోండి. చాలా పలుచగా ఉండేది కాటన్ క్లాతే తీసుకోవాలండి. కాటన్ క్లాత్ చాలా పలుచగా ఉన్న క్లాత్ తీసుకుంటేనే దాంట్లో నుండి ఈ వాము ఏదైతే అరోమా ఉంటుందో అది పిల్లలకి ముక్కు దాకా వెళ్ళి మంచిగా అయితే నోస్ బ్లాక్ అనేది కొంచెం వాళ్ళకి రిలీఫ్ అయితే వస్తుంది అనమాట. ఇలా వెడల్పుగా ఉన్నదాన్ని తీసుకొని ఇట్లా 3 వేళ్ళు పెడితే కనుక ఎంతైతే వెడల్పు వస్తుందో అంతవరకు చూసుకొని మనము సీజర్ అనేది కట్ చేసుకొని మొత్తం కూడా దాన్ని చించుకోవాల్సి ఉంటుంది. కొంచెం పొడవుగా ఉండేది తీసుకుంటే వాళ్ళకి దండలా కట్టాలి కాబట్టి కొంచెం పొడవుగా ఉండేది అనేది తీసుకోండి. ఇలా మొత్తం కూడా తీసుకున్న తర్వాత వీడియోలో చూపిస్తున్నట్టుగా ఈ క్లాత్ మొత్తం ఇలా పొడవుగా ఉండేలా ఇలా సన్నగా ఉండాలండి. సన్నగా ఉంటేనే మనకి చాలా మంచిగా అయితే వర్క్ అవుతుంది అనమాట. ఇలా పొడవుగా ఉండేది అయితే తీసుకోండి. ఇలా తీసుకున్న తర్వాత కాస్తంత అయితే ముడి కోసం అనేది వదిలేయండి. ముడి కోసం వదిలేసి ఇప్పుడు మనం దంచి పెట్టుకున్న ఈ వాము ఏదైతే ఉందో ఈ వాము పొడి అది కాస్తంత అయితే తీసుకోండి. కాస్తంత తీసుకొని ఈ క్లాత్ పైన అయితే వేసుకొని ముడి అనేది వేసుకోండి. ఒక 2 ముడిలు వేసాము అనుకోండి చక్కగా అయితే ఉంటుందన్నమాట. చూడండి వీడియోలో చూపిస్తున్నట్టుగా అలా మొత్తం ప్రెస్ చేసుకొని ముడి అనేది వేసుకోండి. ఒక 2 ముళ్ళు వేసుకున్నాము అనుకోండి గట్టిగా అయితే ఉంటుందన్నమాట. ఇలాగే మొత్తం 9 ముడులు అనేది వేసుకోవాల్సి ఉంటుంది. 9 ముడులు వేస్తే పిల్లల మెడలకైతే కరెక్ట్గా సరిపోతుంది అనమాట. 9 ముడులు వేస్తే పిల్లల మెడకి కరెక్ట్గా సరిపోతుంది. ఇలా మొత్తం కూడా 9 ముడులు అయితే వేసుకోవాలి. ఇలా 9 ముడులు వేసుకున్న తర్వాత మన వాము దండ అయితే రెడీ అయిపోయింది. ఇప్పుడు దీన్ని అయితే నేను మా పాపకైతే కడుతున్నానండి. పాపకైతే చాలా జలుబు అయితే చేసిందనమాట. అందుకని చెప్పేసి తనకి రిలాక్సేషన్ కోసమని ఈ వాముదండ అనేది ప్రిపేర్ చేశాను. మీకు కూడా వీడియో షేర్ చేస్తే పిల్లలు ఉన్న వాళ్ళందరికీ కూడా యూజ్ అవుతుందనే ఉద్దేశంతో వీడియో అయితే చేశానండి. ఇలా పిల్లలకి కట్టాము అనుకోండి వాళ్ళకి ముక్కు దగ్గర వాసన వెళ్ళినప్పుడు కొంచెం రిలాక్సేషన్ అయితే వస్తుంది. మీరు కూడా ఒకసారి ఈ రెమెడీ అయితే ట్రై చేసి చూడండి. చాలా ఎఫెక్టివ్గా వర్క్ అవుతుంది. 1 ఇయర్ పైన ఉన్న పిల్లలందరికీ కూడా యూస్ చేసుకోవచ్చండి. ఈ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నానండి. వీడియో కనుక మీకు నచ్చినట్టయితే మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. బాయ్.